นะครับ ทางนครพนมนะครับ คณะกรรมการเพิ่นได้ลงตรวจสอบพื้นที่พิจารณาการขออนุญาตปลูกสร้างสิ่งล่วงล้ำลำแม่น้ำโขงนะครับ ในพื้นที่จังหวัดนครพนมครับ นางสงวน มะเสนาครับ รองผู้ว่าราชการจังหวัดนครพนม พร้อมโดยคณะกรรมการพิจารณาการขออนุญาตปลูกสร้างอาคารหรือว่าสิ่งอื่นใดล่วงล้ำลำแม่น้ำนะครับ จังหวัดนครพนม ลงพื้นที่ตรวจสอบสถานการณ์ก่อสร้างโครงการสถานีสูบน้ำด้วยไฟฟ้าพร้อมระบบส่งน้ำ ซึ่งเป็นสิ่งที่ล่วงล้ำลำแม่น้ำนะครับ ประเภทแพสูบน้ำจำนวนสี่โครงการนำกัน ในพื้นที่สี่แห่ง ได้แก่บริเวณริมฝั่งลำน้ำอูนนะครับ บ้านอูนา ตำบลนางัว อำเภอนาหว้า บริเวณริมฝั่งลำน้ำบังนะครับ บ้านโคกอนามัย ตำบลโคกหินแห่ อำเภอเรณูนคร บริเวณริมฝั่งแม่น้ำโขง บ้านนาโดน ตำบลขามเฒ่านะครับ อำเภอเมืองนครพนม และกะบริเวณริมฝั่งแม่น้ำโขงของบ้านกุดข้าวปุ้น ตำบลขามเฒ่า อำเภอเมืองนครพนม ซึ่งโครงการชลประทานนครพนมเป็นหน่วยดำเนินการทั้งสี่โครงการ ได้ยื่นเรื่องขออนุญาตปลูกสิ่งล่วงล้ำลำแม่น้ำนะครับ เพื่อดำเนินการก่อสร้างโครงการดังกล่าว เพื่อเพิ่มประสิทธิภาพในการบริหารจัดการและกะการผลิตภาคเกษตรกรรมนะครับ จากนั้นทางคณะเองนะครับ ก็ได้ร่วมประชุมคณะกรรมการ เพื่อพิจารณาการขออนุญาตตามหลักเกณฑ์และกะเงื่อนไขที่กำหนดไว้ พร้อมนี้นะครับ ได้มีการเน้นย้ำให้หน่วยงานได้มีการดำเนินการ และกะหน่วยงานที่เกี่ยวข้องดำเนินการตามกฎหมาย และกะระเบียบโดยเคร่งครัด เพื่อให้เกษตรกรใช้ประโยชน์ได้อย่างคุ้มค่า มีประสิทธิภาพ ก่อให้เกิดรายได้ที่ยั่งยืน และกะเพื่อป้องกันนะครับ บ่ให้เกิดปัญหาภายหลังตามมานั่นเองครับ